อดนาดอนนี่นี่ท้องอายาชอบเสด็จนี่ก้อนสัตว์ตะกรีท้องตัวอย่างชิเสด็จคุณนี่ดูเรล่าจันเสยนี่ท้องนั่นเสพีนี่ฟิบอริลาตัวเนี่ยมันได้ได้ดีตาจีมันได้อยู่หลังลิเสชอบเสด็จชอบชอบเสด็จคนนั้นล้านจ้ามาเมียนจ้องได้จูเซนตาณะไปมาတွင်ศีลเจมาปิโนอติมาเนี่ยเจ้าในတွင်ตีทาติมะเจ็ด4สุพระอลุรมิงลาอ๋อมเวอไถมะธรรมปูชาอุทธรรมตะเพ็งขันธ์ไหนมันนี่มีดอกๆอุติมောင်ญ์ดอเฮลิมิวิตาวีตามันนี่มีอุโมงค์โดชชุมเนนายสุจิฮอเตมันนี่มีภูมิเยชวนเนดอมลามิสิริจวยฮอเตมีดาวสุรุอีอมตะทานะธรรมทานะอภิภิญฮอจาอตองพยาฤทธอจาพยา24สุเจ้าเดียดีตนาดอยามาดูมิวได้เจ้าวิญญาณเลยไหมกิ่งกาวาลุเตสุมกะปนมุจาระพยาสุรุสุกิ่งกาวาลุสุกิ่งกามีจีเอมีกันจีมาสิเนเตเรอยู่เปล่าเอออดิมิ่มมาเลยเว้ยเตยฤทธิ์เอริกิงกะมิ่ยเยเต้หม่องนี่มะมะกะอี้ด้วยลนญาญะเด้พะยาสุสุหะโลกะจีมาป่วนบ่อเกบูเด้กิงกะวาลุเตสุมะกะสุโลเรเดเวก็တော့มะยีมะตึดไหนออพะยาฤทธิ์หะป่วนแก่จาเด้ลูกအဲ့လိုပြောတော့ဘာကြောင့်မရေမတွက်နိုင်တာတုံးလို့ပြောတော့ဆိုတဏှာကြီးကိုဘယ်တော့မှစတယ်ဆိုတဲ့အစကိုပြောလို့မရလို့ကြာခြင်းတိုင်းကြာရှည်လျားခြင်းတိုင်းရှည်လျားနေတဲ့အချိန်ပိုင်းကြီးမှာရှည်တွက်လို့မရတဲ့အတိုင်းတားနဲ့ဖရာကြီးဟပွင့်နေကြမှာပဲဒုတိယဟာကိုယ့်ရဲ့ဘဝသိပ္ပံနဲ့ဘယ်ချိန်ကစားကြတယ်ဆိုတာကိုတမအားဖြင့်တဘွားတာပြောနိုင်ကြတော့တယ်တန်ရာဘဝမှာကြတော့ဘယ်တော့မှစားကြတယ်ဆိုတာပြောလို့မရနိုင်ဘူးဒီကဘာကြီးဟာဘယ်တော့မှစားလာတယ်ဒီနေ့သိပ္ပံဆရာလေးကတော့ဒီကဘာကြီးဟာတက်တန်းဘလောက်ရှိပြီလို့မှတ်စားပြီးတော့ပြောနေကြတိုးတော့ဘုရားကျမ်းဂန်အရာတန်ရာဆိုတဲ့အရာဘယ်တော့စစရဲဆိုတော့ပြောလို့မရနိုင်ကဘာမြေကြီးရဲ့တက်တန်းကိုတော့ပြောလို့ရမယ်ဆိုပြောနိုင်တယ်မို့လဲကဘာမြေကြီးရဲ့တက်တန်းဆိုတာဒီပဒကဘာဆိုတာပထမဆုံးကကုသန္တမြတ်စွာဘုရားပွင့်နေအဲ့ဒီကကုသန္တမြတ်စွာဘုရားမပွင့်ခင်ကဘာမှာကဘာရဲ့အထိတ်မှတ်နေတဲ့ကဘာဥကာလမှာကြာဘူးကြီးငါခွင့်ကဘာဖြည်ပြင်းကြီးတည်းမှပေါ်ထွန်းခဲ့ပူတာအဲ့ဒီကြာဘူးကြီးငါခုပေါ်ထွန်းတာကိုကြည့်ပြီးတော့ဖះငါစုပွင့်မယ်ဆိုရင်အထိတ်မှတ်ကိုတိချာတာဒီကဘာမြေကြီးကတော့လောကကြီးကနေပျောက်ကွယ်သွားတဲ့အခါရှိတယ်ပြန်ပေါ်လာတဲ့အခါရှိဒီကောင်မြေကိုတော့ပြောလို့ရတယ်သို့တော့တဏှာရဲ့အစကိုတော့ပြောလို့မရနိုင်ဘူးအလွန်ရှည်နေရနေလို့ပြောလို့မရဘူးအနမတေကောယံတန်တာရောပုပ္ပါကောတိနပညာယတိတဏှာကိုတဏှာရဲ့အစဆိုတာကိုအစင်တဆိုင်လိုက်ပြီးရှာတော့လည်းပဲတဏှာရဲ့အစဆိုတာတွေ့နိုင်တာမဟုတ်ဘူးအနမတက်ကဆိုတာ
อนุอามตะเอกาโลก็ဖြတ်ပြီးတော့อนุဆိုတာနောက်จ้องเปลี่ยนแห่ပြီးတော့ตั้วฉิตรแล้วเว้ยอามตะဆိုတာไม่ติไหนเนี่ยเอกาอสาရှိတယ်ตันตระရဲ့อสาဆိုတာไม่ติไหนหมูလို့ပြောเบรงอ่ะตันเตยาซะแก่เลยสุดาเปียวลุไม่ได้ไหนเนี่ยอันใดๆตะคู่เอราจังโหอนัมมะเตกะไม่ตีไหนเนี่ยอสสุดาไม่ตีไหนเนี่ยอสสุดาไม่ใช่ได้อสรู้တော့ပြောတော့မဟုတ်ဘူးရှိကောင်းရှိနိုင်တယ်ပေါ့เนาะသို့တော့ရှိလျာตွားတဲ့အချိန်ပိုင်းကြီးတခုเวรวาสะเลยสุดาเปลี่ยนเปียวอย่าลงแค่อสากูไม่ตีไหนหนอกูเอ้ไม่ตีไหนเนี่ยไม่ตีไหนล้ออ๋อเสียเลยอาณีเนี่ยอเชิงกาลายี่ตื่นมาพญาเบนสุป่วยเลยสุดากิงกาวาลุเตสุมกะลุสุดากิงกาเตลงเนี่ยล้อชื่อเลยสุดายี่ตื่นลงมาไม่อยากไม่อยากတော့เอริเตริเนเตระวินพยาธุสุนงเนตั่วจิตองไม่ตีไหนมุโลสร่าจาเย็นไหนจาเรอธิเบกูพอปะดาวะဖြစ်เอริเทมิพยาสุสุป่วนหมูยาเรเทมิอะคุนาวซ้องป่วนตาระรอพ่อยีรุฤดิจုံฤทธิ์ณีจาเรพอပြောသားတဲ့တရားတွေကိုနိုင်ကွင်းရနေကြတဲ့ဂေါရမဗုဒ္ဓပဲဖြစ်တယ်ဂေါရမဗုဒ္ဓဒီဖျားဖြစ်သူရောက်ဖို့ရအတွက်ပါရမီ7ပါးအပြာ30စရိယ3ပါးကျင့်ကြံကြီး25ပါးဆိုတာဒီစွန့်ဉင်းကြီး25ပါးဆိုတာကိုစွန့်လွတ်ခဲ့ပြီးတော့ကြိုးစားအထုတ်ခဲ့တဲ့ပါရမီတွေပြည့်လာလို့ဖျားဖြစ်သူရောက်လာခဲ့တယ်။အဲဒီပထမဆုံးဖြာဒိတ်ခံနဲ့ဖျားကစပြီးတော့နောက်ပိုင်းမှာတော့ရှေ့တွက်လို့ရတယ်လို့သူတို့ဆိုတယ်။သမုဒိထာဝိသင်္ဆမှာကြည့်မယ်ဆိုရင်ကောရမဘုရားအလောင်းဟာဘုရားဖြစ်ဖို့စိတ်ကူးမထည့်ခင်ကစပြီးတော့ချိန်မဆွေတော့ဘုရားဘောင်းဟာတိမ်မောများစွာရှိခဲ့မှာပဲဖြစ်တယ်24စုမဟုတ်ဖယ်နဲ့သို့တော့ဘုရားဖြစ်ကိုစုပန်ခဲ့တဲ့အချိန်ပေါင်းများစွာပါရမီဖြည့်ခဲ့တဲ့ကဘာပေါင်းများစွာလွန်လောက်ပြီးတော့ဒီပင်ကရာမြတ်စွာဘုရားခေရောက်တဲ့ချိန်ကြမှသာလေဖြာထိတ်ဆိုတာရရှိတာဖြစ်တယ်ပေါ့ဖြာထိတ်မရခင်ကပါရမီဖြည့်ခဲ့ပြီရင်ပုဗ္ဗေနိဗ္ဗာန်အဘိညာဉ်ဆိုတော့သူရတယ်သူ့အတိတ်ပြန်သိလာအခုခေတ်တချို့အဲ့လိုဉာဏ်မရဘဲနဲ့လူဝင်စားတွေကိုဘွားကိုသိတာတွေရှိတယ်စကိုင်းတော်ရုံမှာခုနှစ်ဘွားသိတယ်သိလားရှင်ရှိနော်တော့မေးကြည့်ခြင်းမေးပေါ့မေးခြင်းနဲ့ဆိုမှလိမ့်စာပေးမယ်သူဘောကခုနှစ်ဘွားထည့်အောင်သူတည်တယ်ဆိုတော့အဲ့တော့ဒီပြမကြီးကလည်းနောက်ရောက်တဲ့ပြမခုနလူဘွားရောက်လာပြီးယသိဘဝနဲ့တမထာကျင့်စဉ်ကိုကျင့်တော့အတိတ်ဘဝကိုပြန်သိလာဩသူမြမဘွားလာတယ်ဆိုတာကြည့်လိုက်တယ်သူ့ရဲ့အရင်ရှိနေတဲ့မြမကြီးကတော့ဟိုမှာရှိတုံးပဲသူကတော့သိမကြောက်ဘူးမြမပြင်ကသေးလိုက်တယ်ဆိုတော့သူ့ကောင်းထဲမှာဘာတွေးမိလို့ဆိုငါတို့ကသူကဖန်ဆင်းတာသူကတော့ထာဝရနေဆထာဝရဘယ်တော့မှမသေးဘူးငါတို့ကတော့သေးလာတယ်ရတယ်ငါတို့ကမမြဲဘူးသူကမြဲတယ်ဆိုတယ်ဧကိသတတ္တဝါဒလို့ခေါ်တယ်တချို့မြဲတချို့မမြဲဆိုတဲ့အယူအဆတစ်ခုပေါ်လာတော့ဘဝဆိုတာအဲ့လိုလူတွေဟာတွေးတောချင်စီမှုတွေကလွဲချော်ကုန်အဲ့လိုတွေးပြီးတော့သူက
ลูกโลกมาวารับฉันเนี่ยไอ้ตรงอะไรกูพี่มาจีก็ท่านเจเนี่ยสุดเลยอายุสั้นกูวารับฉันเอร่าเนี่ยไอ้ตระนี่มานาวาระท่านเจเนี่ยสุดครีเอเตอร์สุดละลูกโลกมาปอล่ะเอร่ากูดูดีก็ยงจีจับยันเอร่าลูกวาระจะคู่พี่ปอล่ะเลยแต่ก็ยังรอดไม่โดนเสียไปกูกันเองกูตัวนี้จะราสุรากูมันไม่ดีไหนยามูถ้ายังไม่ดีไหนนารู้สุรุษีอาวิสาสุเรมโหหะเยพงเวทามูจาวดูเรียไม่ดีจ้าพออีรู้เรื่อยเบี้ยบัวลาเรเบี้ยบัวตัวยามเอสุราเรือไม่ดีปิดว่าพงนี่นารู้สุปวะปฏิสาระกะมโหหะโลกอเอาไว้จำสุริมหากาพงธาเอร่าจะมองลูกมันดีลูกจอดเนาะมันดีไหนมีตอนแต่นี่อาเรียนเบี้ยวไม่สวยตะคุณได้ตะคุณมีทีพี่อาเมียเบี้ยววันเนี่ยทีบัวดาวมาเป็นนักุณิกาบาลูเดียเป็นนักุณิกาบาลูเดียลูกเบี้ยวไหนบ้ามาลาดูได้หาไม่เบี้ยวไหนยากุมีละเกจาระไปอำนาจเทนเนชีเดียมิโอดาดูเรียกมาไม่จานะยาโรอาบีไม่ตัวจานเอร์ลูลูโลกามาที่ลูจะมาจีกับพันเซเนสุเรยาริปอลาบีโดจาวจูนิยมุมชีเดียาริกูดูเรียกูเวสิกาลาบีโดพยาลูติมาพิวนาจาราพิชิตเราบอกว่าตอนนี้กูเกิดพยาสูเรปกุจันเราลูกมองผมประมาณลูดียังกันเลยพี่รอลูเรียสวัยตัดดิลูเยสซันดาลูเยลาวนาวิริยาลูดาเรียสิจัดลูดาเยอดีญังกูต้องชาพี่รอกองสงเชียงดีเชียงยูมาพยาสับเชียงถ้าเจ้าเนี่ยจูบยากเนาะทีนี้ลงมาพิเศษสุดาอบยากเราไม่ลงไปเนี่ยดูว่าดูคนนั้นลูกไม่โดนเสียเนี่ยหากูเวลานี้พยายามพิจารณาไม่เข้าผู้กูเลยดีเชียร์ดูดีมาป้าเพิ่มพิเศษเฉยเสียใจสิเอริเสียใจเนี่ยปัตติวิโรป้าเพิ่มพิจารณาก้องซงลันซงที่เอาอยู่ดาวิสเองดูอาพยาพิจารณาเอร่ากูปารมีเสวาลูกคนปารมีสุดะเมียเด็กลูกลูกเบี้ยวจิ้มเบี้ยวเดนี้อาพิจารณาลันซงปันได้ก้องซงเส้นลูกเบี้ยวเลยปารมีเดบิก้องซงเส้นเมียซงเส้นอยู่เอริเมียซงเส้นยาวไหนนั่นล่ะยาวไหนชอบเราที่ดีใจอะไรสุดพยายามจะพูดสุดาจังหลวงกูอันนี้เราเส้นที่เราอยากดีใจอยู่อะไรเรื่องดีใจบุดีใจไหนเนี่ยดีใจยังเนี่ยสันดาสันดาสิ่งใดจูบอัตโตเดวิริยะนามสุเดวิริยะจังไคเนสิดาชมมันสว่างแล้วยังได้ชอบตัวกูอย่าตีเนี่ยไหนเนี่ยตีเนี่ยนุสุเอริสันนวิริยวิมันตาสิดาสุเรสว่างอาลีกูต้องดูบีร้องยิ่งยันได้ลูกดีเรามาทุกที่อย่างดีจริงอยู่มาพยายามสับสนพยายามปีเรื่อยสุดฮะทุกที่อย่างดีจริงเนี่ยเส้นนี่เรามาน้องก็สุดโดเรเส้นยาวยิ่งนี่ดับยาเรื่อยสุดอะยาตัวพี่บ่เอรีนี่ดับยาเรื่อยยาดีที่เอาจริงจังจูบหัวทว่ากรุณานิทานาตาเวปีพุทธคุณาเนื้อสัพยายาทาเรจีเชนีอาลวากรุณาชีขังเอเรนุสับปิจังมาทุรุสุรกรุณาชีขังเนสุระพยายามเช่นเนี่ยสันดาเวียสาลาตเลยคนเอกปาวจิมาชีเรตรวารีเอเสียดูข้าจุงด้วยนิยาราดีเนี่ยพัตติบิโร
ทุกข์เสียทุกข์กันล้วนแล้วเสียจริงเด็กฉันได้หูจำอยู่ปีรอแล้วล้วนแล้วเสียจริงเนี่ยแค่แค่ได้เจ้าหนี้จ่ายเราทุกข์แค่แค่ได้กันล้วนแล้วเสียจริงเนี่ยสุดเลยเสียสันนะเสียหากรุณาลูกขอเลยตบตีเอาทุกข์เจ้าหนี้เด็กปุ๊กุฎียากูทุกข์มาแก่ทุกข์เช่นเนี่ยเสียใจมาดีจิตชูมันนี่เยอะเพนเนี่ยมันนี่เยอะลูกแก่เดี๋ยวมูจูซาเจนเนี่ยสิ่งนี้ตัวเรากูกรุณาลูกขอกรุณาเนี่ยต้องการขัดสินใจต้องการสุราสวยงามแบบเช่นเสียงกองบีเสียงบูบานนี่เลยสวยงามต้องการกรุณาสุราจารย์เนี่ยมีอะไรลูกเดียวเย่ข้าจานี่อะไรเสียดูข้าวเกิดเย็นเนี่ยสิ่งนี้ตัวละเสียดูข้าเรื่องลุ่มยาวตัวสิ่งเนี่ยสิ่งนี้ตัวละกรุณาลูกขอแล้วก็ยึดคุณลุงชงมุ่งเส้นทางจิตไล่ลุ่มสิเอ๋สิว่าอุตส่าห์เรียนยาสวาปัยเนี่ยปุ๊กกูเว็บพี่พี่ยาดูจีเนี่ยปุ๊กกูเว็บพี่พี่อันใดวันจีมาเรปุกุเวพิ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 อไปไล่ที่ดำหัวเป็นเนี่ยสู้กูเจอจีนไหนเนี่ยเอ๊ะที่กันนี่พิจารณาได้ปกติยังวะนักเชียงอาภาพเชตัวใหม่สุดตีท่าตีนี่ดีด้วยจ้ะคุปยานี่ได้ปกตินักเชียงอาทุกข์ยังไม่สุดเอาตีลูกตู้ยังทุกข์อะไรกูแก่เต็มปีเช่นเนี่ยสานาเรกรุณาเดียสับเช่นละเอริกรุณาเดียกูจำอยู่บีรอแล้วซะชามาด้วยเราถ้าป้องไม่ยาวเราตอนนี้อะไรมาจะเวลเล็บชิ้นนี้จะได้ตระวารีกูนาเกติเมลัมยามีสุเรชีเวเชติเนี่ยพยายามเอาสุปังเอรับชิดเลยถ้าจะมุยศวิญญาณียาเนี่ยยี่เช่นอาลูฮาตาบีบีโบราคุณาโบราเยยี่เช่นนี้อาลูฮากรุณาดีดานากรุณาก็สาดเดินลาลาพิบาร์เร่ดูดูเดียวเนาะได้มีดีเถ้าใครยาวนี่เรียกข้ามาได้มีมาเยสันตันดิชีเรปุกุริยาก็ได้นี่วิดาริเอเถ้าเขาไม่ชื่นใจลูกที่เกิดมุจูซาเรข้ามาเลยเว้ยอารมณ์เถ้าเขาเรื่องลุ่มยาวสิจินเนสิเนี่ยตุยเอกาวนี่ฮะทบพบชาจาระมีรูปบ่ยศพยาหาตะเกะตุยเอกาวเมตันตะโลกะยิติคุณลุงตรวารีเยสิ้นเยดุขากูทีมชุไซนาเนเกเตมุจูซาเกราဖြစ်တယ်เกเตมุဆိုတာစိတ်แท้စဉ်းစားရုံတော့မှာပဲจิตသိမ်းထားเสียကောင်းလောက်တဲ့အလုပ်တွေကိုလုပ်ချအောင်မှာဖြစ်တယ်အဲ့ဒါတွေကိုလုပ်နိုင်ဖို့ဆိုတာพยาลองนี่พยาสุปันโมสุราเย็นเนี่ยนั่นลงเนี่ยมาพาริชิตเลยที่อ่ะเชียงอันนี้เนี่ยกรุณาอันนี้เนี่ยพยาละเรามันเนี่ยกรุณาตะคุเรล่ะสมโหคุสาบิจังก็มาตาบิบิบุระกรุณากรุณาดีฐานาลุสุบิเมตุพยาลองนี่เย็นเนี่ยมาพาริชิตเลยสมအများသမားတွေပေါ်မှာအကျိုးစီးပွားကိုလိုလားတဲ့အမုန်းကင်းစင်တဲ့မေတ္တာရှိတယ်။အားလုံးပေါ်မှာတဏှီတဲ့မေတ္တာထားနိုင်။အားလုံးပေါ်မှာလူတိုင်းလူတိုင်းပျော်ရွှင်ချမ်းမြေ့စေခြင်းနဲ့မေတ္တာရှိတယ်။အဲ့ဒီထဲကကိုယ်ကပျော်ရွှင်စေခြင်းနဲ့မေတ္တာထားတဲ့သရဝါတွေထဲမှာအချို့ချို့သောသရဝါတွေဟာအစမပြေကြလို့ဆင်းရဲဒုက္ခနဲ့ကြုံတွေ့နေရပြီဆိုရင်သူတို့ပေါ်မှာဆင်းရဲဒုက္ခကိုမရှုစိတ်နဲ့
ชียดูข้ากันลมยาวเสียเจเนครูน่าเดียร์ชอบเชล่ากูพิเศษเจเนได้จะชุดตัววารีฮะจีวาดูเดบิโรพิจารณาเลยไอ้ลูกพิจารณาเลยสิวันตั้งไหนเนี่ยมุริตาเดียร์ไม่ได้ยังครูน่าเย่มุริตาไม่ได้สุราอารมณ์ด้วยวิบากเดียวกันคู่ตาดมีรีบออกมาโจสิว่าลูน่ารักไม่ได้ไอ้ที่ทำเองจะชูตาดมีกันเอาละปีนี้มาบัดดับผู้ตัวมูสิว่าเอาสามแบบเชื่อมูจะมาอีมาก้าวมูสุดเลยตาดมีออกมาเจนน่าสุดครูน่าเชื่อจะมาตั้งสามวีดูเด็กชีพว่าตัวเรตาดมีจันทร์มูรีดับเชื่อมิตรสุรีนั่นลงมาเป็นเช่นมาอาจารย์นาเดียเนี่ยวันตั้งในมูสุรีมูรีดับเชื่อไปฮะมาเขียนเอาไว้เรามีดาเล็บเช่นเดกรุณาเล็บเช่นเดมูรีดาเล็บเช่นเดแต่ว่าลงมามิตรกรุณามูรีดาสุรีที่ศิษย์นาเรียเช่นเดนั่นลงเนี่ยมาเชื่อปอนอะไรครับเอริมิตาสุเรติยาโกเทิงจองสองช่องในมือด้วยเราสงการกรุณาสวัสดิ์อุเบกขาสวัสดิ์ลาบยานบอกเนาะขวัญช้างขวัญช้างมันเลวเพเนตารุญีมะสิทวาราท่านในเนนิทาริกุอาอุเบกขาเราเพียงเราโนรีฮะปารมีพีโรเมสุยเนมาเมตตาเลสีเรกรุณาเลยสิเรมูริดาเลยสิเรอุเบกขาเลยสิเรสุพิมสุติยาโกเช่นนั้นโลเรมายาวลาเรปุกุไดปุกุไดฮะตรวารีจูสีบาโกเส้นจัตุยขอลาเรขามาตรวารีเนปเดบีโรลูริเยลูอัชเชลูเดนลูไทเดท่าเดนท่าไรเดสินิดบัวราลูสาวเมเชติเสียเฉยสิเด้ออาลัมชีขันนั่นเลยจะมาวิ่งราวชีขันอะไรเด้อเออพูดอีเรื่อยๆกูก็เอ็นนี่เด้อพูดอะพยาสุราแต่มันรู้ด้านเดียวกันลองแค่ๆเด้อปัญญาเยอะดีกว่าติยูวิโรบาเพ็ญพิจุพยาพิจุยาวตัวรามาพิจุแต่มันบุกเดียวพยาพิจุมาหกหุบเนาะเจ้าเนี่ยจูเนี่ยคนนั้นลูกชาวพยาพิจารณาแล้วไม่หูแล้วก็มาชาวพยาสวาเลสีดีชาวพยาก็บารมีวันบีโรเมียวไลเนชาวพยาพิจารณาลูบีเดียวันบีโรกู้เวไลลูสิงกู้กู้เทียนจีบีโรกู้เวขันเนบุกพิจารณาเลสีดีปะฮิยาดารุสิริยารุสวาจีชาวเยหันดาสวาสีดีเนาะดูได้มาเลยเว้ยเอริลูชอมเชตตาลิชิป้ามามันเลวอะไรเนี่ยชอมบาฮียะดารุสิริยาเยวุฒุจิได้ดูฮะบาฮียะใจนาเดียวเดี๋ยวมอบเปลี่ยนลูกมาตีลูกแกงกองบีโอแกงเด่นละแกงเด่นละเรียกฮะวุฒะเรวุฒิกงลุยเรป้าตาวิมชิดองขณะกูมาปั้นนี่เรวุฒะคุ้มว่ามิชิวเออเอาวุบบะบลากูดีกันหมดยาวนะเอริเฉยมาทำไมงั้นสาโรลูจานเลยมาที่ปงจานเนี่ยตัวลูกมาเต้นดอกเลยข้ามากาซามาชีเรตเด็กดงสานาลีเรียวชาวกอบีจูรีเนี่ยทีวีลงยงพงบีรอทำไมตัวตาวนะเราดงงั้นทำไมสาลูทำไมตาวนาลีเอริมาปัจจุบันดูมีอะไรเดือดรู้อะไรแบบนี้ด้วยซึ่งฮ่าอย่างน่าชั่วละเนาะตู้ลูมันในไหนหูชิดะที่ฟ้ามาตู้ฮาลูเจนโลบามิชิบูตู้ดงลีริโอโจเนตีบีโรเชลลงอยู่ในวัลลาร์โลกามาอย่างน่าสุราที่ลูกบุกมิวเวสุบิโอไทมีวัชชะจักชิโคจักวัชชะจักแล้วดูฮะทีแกเออเต็มหมดเปลี่ยนลูทุกข์ก็ยังละเลยลูเดียวก็ผิดถ้ามีวัชชาบีรอ
ตุลูจันนารีสาสารีช่วยจ่ามวยจ่าลูจ่าตัญญาเรขามาตัวฮันจาวีลันด้วยวิสุเอาวันที่ปีเราเลยโมโดเป็นเนี่ยที่ติดตรงนี้สาลาเลยชีวิตเราเอราวุบีตุมยังไงยันดาลูกย้อนเนี่ยยันดาลูกนี่ไรท่าบาดเจ็บมั่งสิเอราชาวยันดาลูกคนวัยวิโรมยาวลูกเองลูกสาวพิจารณาได้เอลูเอลูชาวมียาสุราเลยพิจารณาได้วัยลูเรียนนี่โอบาเบบีวัยมียาวไรเด็กค่ะกูเทนจีเลซาบีกูก็เรียนลูกเรียนลูเรียอัลลูลูเทียนยาวตัวบีโร่ตุกุดูยันดาลูเลเทียนเน่พยาลูเลเทียนเน่ตะกูเชียนลูเลเทียนเน่เอร์ลูพิษตัวนั่นเองเนาะเอร์ตั้มนาบีทีพยาพิษโพสุระอะคุลูชาวยาลูพิษเดนี่ทำโยมโอเป็นเน่พยาพิษจอมนิลังกงเจนสิเนียวเจจะจุกอัฐวามาพิษฮอบีพยาพิษเชนเน่สุริปกุกอร์มาพยาลเราไม่อุดีวีรพยาตุบาลูกาเลยบารมีเซวาสวาดีเจนทุกที่ยาวดีเจนอยู่ดีเจนนั่นมันดีพากูดีเจนมีอันตรวารีพอมากูฮะกูไปเนปิซิกูเปิดได้ด่าที่เอาสนุนในนั่นเลยที่พอมาดีเจนเราที่สนในเลยดูเรียกดูมากูไปสาวไปตุ้มยาวปีเปลี่ยนมาหม้อจ้าวก่อนเนาะกูมาปูนี่ลูชินเนาะปีกองปีเลยไหมกูงักขามีรถตุ้มยาวดูเรศุระไม่ใช่ไหมสีเต่ามาลงช้ามาเอรุลูสมรเดดานะกอมุสุระอเมียด้วยสัตย์มีรถสองเอเดกูชีเรพิเศษอะไรกูเบื่อใจดาวที่สนในนั้นเลยสบิโรเลเจน่าถ้าจะมุยานดาดีพยายามเช่นแม่ปุกุรีปรมาปารวิพิยาเรศุระดัดเดวะดัดเดปกันดานานเนาะกูรู้ในเนี่ยใจดาไม่เอากูปีในเนี่ยยาเรือดูว่าสัตย์บิโรปีอะปีละฮะสิ่งนี้ก็พากูเพี้ยนนี่ละรู้สิลูเรมากูไปซีกูตุ้มยากูมาปีไหนนะพาช่องเลยสิมาปีไหนยังจังอ่ะมิสซิลิอาสุดเลยกูได้ตัวเมย์สุดเลยตัวเดียกันน่าล้อบาลูขอเลยกูด้วยชีดด้วยตัณหาโกฏเณตะไปได้ตัณหาโลภะเนี่ยมิสริยะตัณหาโลภะราคะอตุรุเวเอ้อโลภะเนี่ยมิสริยะดินะคูหาโกชิระปิสิโกตุญญามะเป้နိုင်ခြင်းအကြောင်းတစ်ခုဖြစ်တယ်ဘုရားအဲ့ဒီနှစ်ခုကိုတွန်းလှန်ဖယ်ရှားပြစ်လိုက်တဲ့အခါကျတော့လူတွေဟာကိုယ်သာသုံးမယ်ဆိုတဲ့အတွေ့မရှိတော့ဘူးကိုယ့်အတွက်လို့ဆိုတဲ့စိတ်ကူးမရှိတော့ဘူးပေးနိုင်တယ်ဆိုတဲ့စိတ်ဓာတ်ဖြစ်ပေါ်လာအဲ့ဒီကြတော့ပေးကမ်းခြင်းတစ်ခုဟာစတင်ပြီးတော့ဒီလေ့ကျင့်မှုကိုစတင်ရတာဖြစ်တယ်ကဲဘုန်းကြီးတို့တွေလေ့ကျင့်မယ်ဌာနဆိုတဲ့ပါရမီဖြစ်အောင်လေ့ကျင့်မယ်ပြင်မပစ္စည်းတွေကိုဘယ်လောက်ထိအောင်လှူနိုင်လဲကိုယ်ရှိတာတွေဘယ်လောက်ထိအောင်စွန့်နိုင်တယ်လဲဒါနဲ့စတင်ပြီးတော့ကိုယ့်ကိုစမ်းသပ်ရနော်ကိုရှိတာအကုန်လူနိုင်လားဒါနံပါတ်1ပြင်မပစ္စည်းလူတာကပထမအဆက်ဟုတ်ပြီပြင်မပစ္စည်းတွေမှန်သမျှကိုမစားခြင်းနေပြီနေရပါစေကိုနေတဲ့အိမ်တော်သူများကိုဆင်းပေးနိုင်တယ်ကိုစားမဲ့အစာတွေအကုန်လုံးပေးနိုင်တယ်ကိုမှဖြစ်တယ်လို့နေမဲ့ဆိုတော့စိတ်ဓာတ်မျိုးနဲ့ကိုရှိတာကိုတောင်းမဲ့လူရှိရင်အကုန်လုံးပေးလိုက်မဲ့ဆိုတော့စိတ်ဓာတ်မျိုးရှိပါလားအဲ့လိုရောတကယ်ပေးနိုင်ပြီလားပေးနိုင်ပြီဆိုရင်ဒါနအတွက်ပထမအဆင့်ရပါတယ်နော်သံဝေစစ်မယ်အဲ့ဒါနဲ့သံဝေစစ်မယ်ဒါနဲ့တည်းပဲဒါနပြီးပြီလားဆိုပြီးတယ်
นาฏเส้นสันตายมาบาลุสุกูไปใส่เนี่ยอัตตดอมหูเดวูอัตตกูฉันทากูไปใส่เนี่ยเมียนเลวนุกูไปใส่เนี่ยเจ้ากัดดูอัตเตรุลุยเอออกันนี่ลาวิโรดาวสุลาลุเชนปีไหนมาลากูเอตุยุลาดาวเอ็นปีไหนมาลาเนาะเปียมาปิสีริกูปีไหนนากะปฐมาเสะอัตเวปิสีริกูขณะกูเรมาสีเดเองายัดเดกูปีไหนมีสิ่งดาทุเดียเสนดานาอมินตวาบีปฐมาเสนดานาโอดานาบารมีนุขอเรทุเดียเสนอุปบารมีดานาอุปบารมีนุขอเรดาวสมากูวายีลงอัตเตเปลุยาสิลุไหนเลยอัตเตเปลุยาสิโรลุไหมกูอัตเตดองประมาณนั้นมาท้าไว้เนลุไหนเลยลาดาวเงินด้วยสิลุไหมสุดเอริลุที่อย่างสิเทมาปิสีเนปเดวีต้นดูเรสิลงความสิโรผาดาวดองปีไหมอัตเตดาวเงินเนอัตเตปีไหมเนาะเปียมาปิสีดาวเงินปีไหมเองอาชินเล่ดาวยินปีเมนาสุนเตติยองปีเมสวยตุมยากะนาวมาทุริยะเสมทาเอมิตรจีมาลาเรปุกโกจาโกดีปัทมะมะหุหุปาวะจิงโกยโกเนตุ้ยเรปุกโกหาปัทมะผิดตาเอริลุมิตายะปุพพกะริโนสวะโตมีบาริยะตาตะมีปอมาตาตมีริกากูปิสุทีဖြစ်စေမပြုစုသည်ဖြစ်စေပြုစုလက်တတေကြသည်ဖြစ်စေမတေကြသည်ဖြစ်စေကိုယင်နေကဖြစ်ပွားလာတဲ့ตาตมีริတွေကိုကိုကจွတ်တင်ပြီးတော့ပြုစုတယ်ဆောင်းလျှောက်ပေးတယ်ဒါမေတ္တာလို့ခေါ်တယ်နော်မေတ္တာလို့ခေါ်တယ်မေတ္တာရပုပ္ပာကရိနောကိုကစပြီးလှုပ်တယ်မျက်လင်းချက်နဲ့လှုပ်တာမဟုတ်ဘူးမေတ္တာလေးနဲ့လှုပ်တယ်เสียธรรมะတွေကတပည့်တွေပေါ်မှာမေတ္တာထားတယ်မေတ္တာကပုပ္ပကာရီအဲ့ဒါလူတိုင်းလုံနိုင်သလားဆိုမလုံနိုင်ဘာကြောင့်မလုံနိုင်တာတော့ဆိုလူတွေရဲ့ယင်တွေမှာတဏှာလောဘဆိုတာကြီးမားတယ်ကြီးမားသည့်အတွက်ကြောင့်ကိုယ့်အတွက်ပဲအရင်စဉ်းစားတယ်သူများအတွက်စဉ်းစားတယ်ဆိုရင်ဖြစ်နေအေးမေတ္တာရှင်နေကြတော့ကိုယ့်အတွက်အစဉ်းစားပဲနဲ့သူများအတွက်စဉ်းစားပေးတယ်ဟုတ်ပြီအဲ့ဒီလိုနီးနဲ့မေတ္တာပါရမီကိုဖြည့်လို့ထွတ်ထွေရောက်သွားပြီထွတ်ထွေရောက်သွားတဲ့ပြီးတဲ့အခါနောက်ဆုံးဖြည့်ကျင့်ရမယ်လေ့ကျင့်ခံရတော့ဥပိ္ခာပါရမီလို့ခေါ်တယ်ဥပိ္ခာလို့ဆိုဒီမှာမျောလင်းချက်မထားခြင်းလို့အဓိပ္ပာယ်ရတယ်လောကလူတွေဟာမိဘတွေကလည်းသာသမီတွေပေါ်မှာမျောလင်းချက်ထားတယ်ကြည့်ရင်ငါတို့ကိုလှုပ်ကြွေးလိုက်မယ်ဆိုမျောလင်းချက်အဲ့ဒီမျောလင်းချက်ကိုမထားရဘူးလို့ဆိုလို့တယ်ဥပိ္ပခာသမားကြတော့မထားတော့ဘာမှမျောလင်းချက်နဲ့လှုပ်ပြီးတာမဟုတ်ဘူးကိုလှုပ်တဲ့လှုပ်တိုင်းလို့လှုပ်ပြီးတယ်ဆိုတဲ့သဘောမျိုးထားနိုင်ရဥပိ္ပခာယပစ္စုပါကရဏနာတိတန္တိဥပိ္ပခာရှိသည့်အတွက်ကြောင့်မျောလင်းချက်တစ်စုံတစ်ခုမရှိဘူးအဲ့ဒီလိုနောက်ဆုံးပါရမီဥပိ္ပခာဥပိ္ပခာရှိသည့်အတွက်ကြောင့်ရသော်ဗျာဟာသူ့ကိုလူသည်ဖြစ်စေမလူသည်ဖြစ်စေသူ့ကိုဆဲတဲ့လူပဲဖြစ်စေချီးမွမ်းတဲ့လူပဲဖြစ်စေကဲရတဲ့လူပဲဖြစ်စေချီးမွမ်းတဲ့လူပဲဖြစ်စေနော်ဒုက္ခပေးတဲ့ပုဂ္ဂိုလ်ပဲဖြစ်စေဒုက္ခပေးတဲ့ပုဂ္ဂိုလ်ပဲဖြစ်စေဘယ်လိုပုဂ္ဂိုလ်မျိုးပဲဖြစ်ဖြစ်ဒန်းတူထားနိုင်တဲ့စိတ်တွေသဘောရရနော်ဒန်းတူဆက်ဆံနိုင်တဲ့အနေအထားတစ်ခုဖြစ်သွားအဲ့ဒါဥပိ္ပခာကြောင့်ဥပိ္ပခာပါရမီရှိလာလို့ရှိရင်ဒါကြောင့်မို့မြတ်စွာဘုရားကိုတပ်ဖို့ကြိုးစားတဲ့ဒေဝဒတ်သားတော်ရာဟုလားဒီနှုတ်ခွဲခြားပြီးတော့မမြင်တော့ဘူးနှုတ်လုံးပေါ်မှာမေတ္တာထားနိုင်တဲ့အရေးချင်းကိုဒါဥပိ္ပခာလို့ခေါ်တယ်နော်တမန်အားဖြင့်လူတွေကဥပိ္ပခာဆိုတာမခေါ်မပြောဘဲနဲ့ပြစ်ထားရင်ဥပိ္ပခာလို့ထင်နေကြတယ်အဲ့ဒါဥပိ္ပခာမဟုတ်ဘူးယင်တဲ့ကမจิตနှမှုတွေကြောင့်ပြစ်ထားတာဖြစ်တယ်အဲ့ဒါကဥပိ္ပခာเนาะဥပိ္ပခာမဟုတ်ဘူးပြစ်ပြစ်ခါကလောက်ပလိုက်တာပေါ့เนา
เออดีมีมีเดี๋ยวอุเบกขาสารันยมหอบูรุสุลุเออปารมีเซวาโกะคุณดูจูจูซาซาอาทุไลด์เตยเทลาเตปวาลาโนเตคนาลาเบห่มเลยเตปวาเลมหอบูเตกบาลาเตกบาเลมหอบูเปล่าที่ยองปารมีกูพิจารณาสูลีอัตินชีเนี่ยกับตัวเต็งเนาะไอ้เราลีอัตินชีสวาบาอุบยอระรงพยาได้จ่อจ้าพยาเนศลีสูสุราลีโอเจนิโอมาจิละลีขาจูนที่เป็นกระดามยาสวาบยานเลทมาที่เป็นกระดามยาสวาบยานเลทมาตุบิรายดีเนี่ยสันเตมีตุบิรายดีบัวมาพยาบาลเมสุริพยาเรจการุสัตย์ยาชิกเกติบุเอริจิเป็นการมีสวาบยาป่วยปีเดชิมาพยาเสพจัดตัวไรท่ากบาบาอัตินชีจิตวลุเมียละก่อนเลสบุกบาบาเมียวมีสวาอัจิตวเมชิละตุงยะกบาจิเนี่ยช้ากว่าตัวปีเด็กครับดูเพื่อนนารุ่งสดคนเดียร์พยาสักเพื่อนละไอ้เราดีเป็นกระมือสับยานเนี่ยคนเดียร์พยาจามาเสียดวลุไม่ยาได้ขบากะตะคู่โจงนายไอ้เรากูติดอัตินเชิดมาถ้าเนาะปัตมากะคนดีเป็นกระดีเป็นกระทำมาพยาได้ขามบีโรพยาเสพพยาตัวอะไรจ้าไม่ยิ้มด้วยเนี่ยองค์บาลีจ่อละเกลี่ปีเด็กครับมาก่อนเดียร์ยามยาสับยาป่วยนะเอรีนสุเยจามากบาบาฮะไม่ยิ้มด้วยไหนเนี่ยตัดติ้งชีดุบยอดสับยังก็มาเปลือยสูรุ่งส่อที่เป็นกระดาปะกาวดอก่อนเดียร์ยาตาสัตตัทุโนเอติตังอันดรากะปะกันนาดออัติงขียาเนี่ยที่เป็นกระดาญาสับยาเนี่ยก่อนเดียร์พยาดูนสุรุเยจามาชาณาเจขบาบาหะอายุด้วยมชิลองจาวาเรเอราติอตินชีเนาะขบาบาเดเอราคนนี้จะพยาป่วยปีเรนเอามาเมงลาที่พยาป่วยมาเอริคนนี้จะพยาเนี่ยเมงลาพยาจามาเลยเวขบาบาเราจาวาเรสุระอายุด้วยมชิลองจาวาเรเอริมาทุติยาติอตินชีโอ้นติอตินชีพี่ล่ะเนาะพยาเสพปีโรตัวนั้นเนตินชีดูสุดเลยเอรินเอามาป่วยนาเลยพยาเมงลาพยาเย็นเอามาป่วยนาเลยจ้ารู้ตุมนาพยาเลยยีวราพยาโตบิดาพยาแต่ก็บาดเอ็มาเลสุป่วยนายเด็กอะไรกันเลสุป่วยเนี่ยเอรุเลสุป่วยปีโรน่าจะขาโตบิดาพยาเย่นอกมาอนอมาตาติพยาสะป่วยเนี่ยตัวตัวโตบิดาพยาป่วยบีอนอมาตาติพยาเนี่ยโตบิดาพยาจะมากระบาบองเปล่าจาเรศุระยีด้วยไม่เสียงผิดเลยดังกระตู้เหมียวติดตินชีโตตินชียาตัวบีเนาะระบยาริโตขังเอระดีพยาเรศิเบกงยาริขังเอระน่าเด็กฮะอโนมาทัตติมยสวาพยาปีเรขามาปฏิวัติมยสวาพยานาดระมยสวาพยาลุพยานสุป่วยเอลุป่วยบีโรนาดระพยาเยนาวมาปฏิมุตระมยสวาพยาสุป่วยเนเอริมานาดระมยสวาพยาเนี่ยปฎิโมดระมยสวาพยารู้เยชามากบาบองเราจาเรสุระยีด้วยมชินุเอร่าสรุปธรรมยาวติอตินชีเอร่าอุลีอตินชีลูกจอดลีอตินชีสุระอุชีตระดาอัมมาถาวะเปลี่ยนเบี้ยวเมื่อสุยที่เป็นกระพยาเนี่ยคนดีญาพยาจามาติอตินชีคนเดียร์พยานเนี่ยเมงลาพยาจามาติอตินชีแล้วเด็กค่ะโตวิดาพยานเนี่ยโนมาดติพยาจามาติอตินชี
นาดราพยาเนปดุโมดราพยาจามาติอติญชีอะระติอติญชีเอรินามาโรปดุโมดราสุเรมยัสสะพยาป่วนปดุโมดรามยัสสะพยาอานิซะปิรดิเบกุตั่วไลดอกะบาตะเตยเนาะกอรอมยัสสะพยาละเทมาจุลลาจาเดปุกุริปุกุไรปุกุไรปดุโมดรามยัสสะพยาละเทกะสุปันเนเดปุกุริจิเบมะหาเรปอถ้าจะมองเอริพยาโก้กอร์มาพยาเลทักับยามีรจีเรปุกุริยาสุรามีพยาลูกขอเนาะอลูรามีพยาลูเลขอจึงขอปอเอริฮะเอริตัวสุตองเอริปุกุริยากอร์มาพยาเลทักมาจุจาระกบาบองตัดเตยปารมีพิจาระดูรู้สูระเนาะเอริมาเนาะปฏิโมกขรามยัสสะพยาป่วนปีเดนามาตุเมธาตุสาธาปิยาธาติอัฏฐาธาติธัมมาธาติตุสาธาไตฐัฏฐาอ๋อพยาฤป่วนไล่ปีเดอาคาจารอไตตาพุทธะหอติขีวุฑฑบุสุเรพยาฤเป็นนอกสมมาตะกุตานะกอนาคมนะกัตวะสุภิอารมณ์ปองไล่ได้ค่ะ24สุเออ24สุทีหน้ามาบริเวณนี้ทีเป็นเอามาพระยุบวรรณ24สุท่าราถาโอပြောတာเนาะไอ้พระในพระไรหาคุณบารมีฤดูผิดขึ้นไปมาพระผิดจ๋าบารมีไม่ผิดเว้นเนี่ยพระผิดเด้สุดาตะสูมาไม่ป่าวเนาะอารมณ์ฮะทานะตีละขันธีซะเรอะยีชินนี่มาบ่แพ้เพี้ยนอ๋อจิตใจจุโกอถุจาระถ้าจะหมู่ผู้นี้รู้ดิกู้กวยยะเรพะยาฮะตามันพะยาฤหมอบูตะแกโกอีชินปี้เรพะยาอสิทธิ์ฤผิดเด้ลูกสิทธิ์แท้มาฉีนูตระปွားพี่รอยัสสะพะยาเยกุณโณฤโกอายุปุกาพะยาเยยุควารอฤตุ่ยไดตุ่ยไดอะคุลูทุรุชนญ์เมี้ยดๆเนี่ยจิตนี่โกไรผิดจิตนึกพยาผิดตัวอยากจ๋าสร้าโกရှင်เนี่ย2ลงเนี่ยก็มัตตาจีญูพี่รอที่พยาไรต่อจาพยา24สู่โกอายุปุกาจีญูตระปွားมาอยู่กุรุเตียผิดปွားอ๋อจูซาอัธุนัยญาบาสิกุนตรีสาธุมิตรตาปวยอองตัตตวะมยาสวาตัตตวะมยาสวาปิยังกวาปิยังกวาฉันทาจะบาสิฉันทาจะบาสิตัตตวะมยาสวาตัตตวะมยาสวาปิยังกวาปิยังกวาฉันทาจะบาสิฉันทาจะบาสิมิตรตาอีจังมิตรตาอีจังตองอาภังเจียนจะบาสิเจียนจะบาสิมิตรตาจีจังมิตรตาจีจังโงาภังโงาภังเจียนจะบาสิเจียนจะบาสิเตชิจัมมาเตชิจัมมาสิฉันนาสิฉันนาโลยะสันดะจีบาสิโลยะสันดะจีบาสิเทศิจัมมาเทศิจัมมาสิฉันนาสิฉันนาโลยะสันดะจีบาสิโลยะสันดะจีบาสิโหลันตังทุกขปิงเสสมิตรปุญญิตุติงกมามโนตระติตัพพิตังบวายันตุทุกขนกามิตรปุญญิตุติงกมาสุภังโกอมิตตระหุยอมอยู่ปาวินวิลาเมนิยอมญิเสยยมองสงยาจิญังตัพพิตังจุเมอุตโตนนโสมยาสวาตัตตวะโตหิมโนตระติปิญญะผุสินอิจิลินติเยสินปิตินสิ่งณะลุงติหุโตยิไอญีอตรไนทุกขเวงะสาสินทาวระอิญะจิตาตายาป่วนลันฉันทาทุกขติหุโตกุมุตระจาบันโนติโหรันตวันตาရှင်မြူဝမုံလူလျေจีนุဝေจုံဖူပွင့်ညကုန်ဤဖြစ်ပေ
ตุกันกาลียงลีเดโยเชติมจัมปิริริหุโดยันนันโอดีปวายันตุกองสวามตุยใจในวินิจาวาสิกุณฑีอ